วันนี้วันตี้ 24 วันจันทร์ตี้ 24 เดือนมิถุนา 2567 ช่วงนี้ก็ก๋านงานภาระธุระก็นักหนา ศรัทธา ตานผ้าป่าวันตี้ 22 เดินทางวันตี้ 23 24 ก่ำลังได้ปิ๊กเข้าวัดมาเนาะ ก็เดี๋ยวจะเล่าหื้อฟัง ไปไหนมาพ่องสักเล็กน้อย เพราะลำปางบ่ได้ยินกำตะกี้ได้อู้เถิงเรื่องอะหยัง เอาละ ปบปะกั๋นเมื่อค่ำยามแลงนี้ รายงานตั๋วอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน 19 เถิง 20 นาฬิกา ทุกวันจันทร์ อังคาร วันพฤหัส วันศุกร์ และวันเสาร์เนาะ ก็มาปบปะกั๋นเพื่อจะนำสาระธรรมเรื่องราวดีๆ ในก๋านทำบุญ ในก๋านทำบุญสุนทรทาน ในก๋านกิ๋นก๋านตาน ในก๋านปฏิบัติ กราบสอง ต่างๆ ธัมโม มาฝาก มาแบ่ง มาปันศรัทธาญาติโยม กราบสาม สังโฆ เท่าตี้เวลาจะอำนวย เท่าตี้สติผญาปัญญาจะอำนวย หื้อได้นำเรื่องดีๆ มาฝากมาแบ่งมาปัน วันนี้ปบปะกั๋นแล้วก็จะปาศรัทธาไหว้พระสวดมนต์ก่อนเนาะ กราบพระพร้อมกั๋นเนาะ ศรัทธาญาติโยมตังหลาย กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยม ไหว้พระสวดมนต์ทำวัตรตวยกั๋นเรียบร้อยแล้ว ลำดับต่อไปก็จะได้อู้จ๋าสนทนาธรรมกั๋นเต้าตี้เวลาจะพึงมี จะพอมีเนาะ ในค่ำวันนี้ แลงวันนี้ เย็นวันนี้ อี่ป้ออี่แม่ตังหลาย ก๋านตี้คนเฮาเนาะ ได้เกิดมาเป๋นมนุษย์ พบพระพุทธศาสนา พบน้ำธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า บ่ใจ้เรื่องง่ายตี้จะเกิดขึ้นได้ง่ายๆ บางช่วง บางยุค บางสมัยนะ อย่างก๋านเกิดของมนุษย์คนเฮาเกิดมาในช่วงตี้ว่างจากพุทธศาสนา ว่างจากก๋านสอนศาสนา บ่มีศาสนาในช่วงนั้น ในยุคนั้น ในสมัยนั้นก็มี ศรัทธา มีหลายเรื่องในตี้มาในพระไตรปิฎกเนาะ มาในอรรถกถาฎีกาตี้ครูบาอาจ๋ารย์เปิ้นรจนา บอกว่า โอ้ บางช่วงบางสมัยนะ ในภัททกัปบาง เปิ้นเรียกว่าสุญญกัปนะ กัปตี้บ่มีนักปราชญ์ บ่มีบัณฑิต บ่มีผู้ฮู้ บ่มีผู้สอนศาสนา คนอยู่กั๋นโดยก๋านเจื้ออะหยังก็เจื้อต๋ามๆ กั๋นไป บ่มีใผ บ่มีคนตี้จะมาเป๋นศาสดา นำกำสอนมาสั่งสอน อย่างตี้พระพุทธเจ้าได้เป๋น ตรัสรู้เป๋นพระพุทธเจ้า แล้วก็นำศาสนา พุทธศาสนามาพร่ำมาสอน ก่อนหน้านั้นก็บ่มีพุทธศาสนา ศรัทธา มีแต่กำสอนของผู้ตี้ตั้งตั๋วเป๋นเจ้าลัทธินู่นนั่นนี่นะ ปฏิบัติก๋านไปต๋ามนั้น แต่บ่มีใผตี้เป๋นพระอรหันต์ แล้วก็บ่มีพระพุทธเจ้าเกิดในช่วงนั้น ศรัทธา พระปัจเจกพุทธเจ้าเปิ้นตรัสรู้หรือว่าฮู้ธรรมแล้วก็บ่สามารถจะสอนใผได้ มีแต่พระพุทธเจ้าเท่านั้น หากเปิ้นตั้งบารมีเป๋นพระพุทธเจ้าแล้วถึงจะสามารถประกาศศาสนาได้ บางช่วงบางสมัยจึงว่างจากศาสนา ว่างจากกำสอนตี้ดีๆ คนบ่ฮู้จักว่าทานคืออะหยัง ศีลคืออะหยัง ศีลมีอะหยังพ่อง ก๋านหื้อตานหื้ออย่างใดถึงจะถูกต้อง ในช่วงบางสมัยบ่มี ศรัทธา ในสมัยนึ่ง ในยุคนึ่งเนาะ ก็มี เป๋นช่วงตี้ว่างจากศาสนานะ ว่างจากศาสนา บ่มีศาสนา ได้เกิด ก็มีก๋านดำเนินชีวิตแบบทั่วๆ ไป อย่างปัจจุบันนี้คนก็เกิดมา บางพ่องก็เป๋นคนจน บางพ่องก็เป๋นเศรษฐี ก็มีคนนึ่งเปิ้นได้เกิดมาเป๋นลูกเศรษฐีนะ เป๋นลูกเศรษฐี เขาจื้อคันธกุมาร เป๋นบุตรของเศรษฐี เจริญวัยเติบโตขึ้นมา ป้อแม่ก็หาภรรยามาหื้อ ต่อมาบ่เมินนาน ป้อและแม่ซึ่งเป๋นเศรษฐีก็ได้เถิงแก่กรรมจ๋ำจากต๋ายไป ทรัพย์สมบัติทั้งหมดก็ต้องตกเป๋นของคันธกุมารผู้เป๋นลูก พระราชาเมืองพาราณสีนะ พอทราบว่าบิดาของคันธกุมารท่านเศรษฐีนี้ต๋ายไป ก็เข้ามา พระราชากับเศรษฐีจะสนิทสนมกั๋นเนาะ ก็มาปลอบจิตใจ๋ของคันธกุมาร ตี้เข้าเฝ้าก็ทรงปลอบประโลมหื้อเขาคลายความเศร้าโศก จากก๋านตี้สูญเสียป้อแม่บิดามารดาไป แล้วพระองค์ก็ทรงพระราชทานฉัตรเศรษฐี เปิ้นจะมีฉัตรหื้อกับเศรษฐี หื้อกับคันธกุมารพร้อมกับเครื่องสักการะตี้เป๋นเกียรติยศแห่งความเป๋นเศรษฐี นับตั้งแต่หั้นมาคนตังหลายก็เรียกคันธกุมารว่าคันธเศรษฐี เขาเป๋นเศรษฐีตี้มีอายุยังหนุ่มน้อยอยู่ ศรัทธา เมื่อป้อต๋ายไปแล้ว เมื่อเศรษฐีได้เป๋นเศรษฐี ได้เป๋นผู้ปกครองทรัพย์สินของวงศ์ตระกูลแล้ว ผู้จัดก๋านมรดก ซึ่งเป๋นคนใจ๊ของป้อเศรษฐีคนก่อนก็มารายงานเถิงทรัพย์สินมรดกทั้งหมดตี้มีอยู่ หื้อแก่คันธเศรษฐีได้รับทราบ คันธเศรษฐีได้ถามว่ามีทรัพย์อยู่เต้าใด เขาก็บอกว่านายท่าน ทรัพย์ของบิดาของท่านมีอยู่เต้านี้ ทรัพย์ของปู่ท่านมีอยู่เต้านี้ ทรัพย์ของมารดาท่านมีอยู่อย่างนี้ เต้านี้ ทรัพย์ของญาติทางมารดามีอยู่เต้านี้ ต๋อนนี้ทั้งหมดนี้เป๋นทรัพย์สมบัติของท่านแล้ว โอ้ เศรษฐีเมื่อได้รับฟังก๋านรายงาน ก็ไปตรวจดูทรัพย์สมบัติต่างๆ ตี้มีอยู่ในคลังหลวง คลังของตั๋วเก่า พร้อมกับได้ปรารภกล่าวขึ้นว่า โอ้ ทำไมเนาะ บรรพบุรุษของเฮามีปู่ย่าต๋ายาย มีป้อแม่ของเฮาบ่ได้นำเอาทรัพย์สินหมู่นี้ติดตั๋วไปสักบาทสักสตางค์ ละไว้หื้อเฮาหมดนะ ผู้ดูแลทรัพย์ก็กล่าวว่า โอ้ นายท่าน บ่มีคนต๋ายคนไหนจะสามารถเอาทรัพย์สินเงินทองติดตั๋วไปได้หรอกท่าน คนตี้ล่วงลับไปนั้นจะนำไปได้ก็เฉพาะบุญกุศลตี้ทำไว้เท่านั้นแหละท่านเศรษฐี เศรษฐี คันธเศรษฐีก็กึ๊ดว่า โอ้ บรรพบุรุษของเฮานี่ จ้วยกั๋นสะสมไว้ทรัพย์ตั้งมากมายแล้วก็พากั๋นทิ้งไป พวกเขาบ่ฮู้วิธีก๋านใจ๊จ่ายทรัพย์สิน แต่เฮาคนเดียวเท่านั้นตี้จะฮู้ว่า เฮาจะต้องใจ๊ทรัพย์พวกนี้หื้อหมดไปก่อนตี้เฮาจะต๋าย ป๊าด หมอนี้ก็กึ๊ดไปเรื่อย เขากึ๊ดจะใจ๊ทรัพย์สมบัตินี้เพื่อหาความสุขใส่ตั๋ว บ่ได้หมายความว่าจะใจ๊ทรัพย์นี้ไปทำบุญทำตานแต่อย่างใด ศรัทธา ก็เลยวางแผนใจ๊จ่ายทรัพย์ทั้งหมดกับเรื่องก๋านกิ๋น เพื่อจะหื้อคนตังโลกนี้ล่ำลือ คือเขาจะกิ๋นวันละ 2,000 กหาปณะ ศรัทธา ถ้าบ่าเดี่ยวนี้กิ๋นวันละ 20,000 ก็ 200,000 บ่าฮู้ 2,000 กหาปณะนี่นะ เขาก็ได้สั่งลูกน้องเนาะ คันธเศรษฐีนี้เริ่มใจ๊จ่ายทรัพย์เพื่อจะหาความสุขสำราญหื้อตั๋วเอง โดยนึ่ง หื้อทำซุ้มอาบน้ำโดยแก้วผลึก เป๋นห้องกระจกด้วยเงิน 100,000 บาท หื้อทำกระดานสำหรับนั่งอาบน้ำโดยแก้วผลึกด้วยเงิน 100,000 นะ หื้อทำมณฑปสำหรับจะนั่งทานอาหารด้วยเงิน 100,000 หื้อทำบัลลังก์ม้านั่งสำหรับนั่งทานอาหารด้วยเงิน 100,000 หื้อจัดทำถาดภาชนะใส่อาหารสำหรับใส่ภาชนะด้วยเงิน 100,000 หื้อทำโต๊ะรองถาดภาชนะโต๊ะกิ๋นข้าวเนี่ย ศรัทธา ด้วยเงิน 100,000 หื้อทำสีหบัญชรหน้าต่างคฤหาสน์ต๋นดุจสีหบัญชรของพระราชา สำหรับก๋านปรากฏตั๋ว เน็ตขนาดเนาะ ปรากฏตั๋วมันได้ก็มีตี้ปรากฏตั๋วก่อนตี้จะออกมานั่งกิ๋นข้าว เพื่อจะหื้อประชาชนได้หัน ด้วยเงิน 100,000 เหมือนกั๋น หากเป๋นวันตี้พระจันทร์เต็มดวง รายก๋าน 1 เถิง 7 นี้ ก็คือก๋านตกแต่งเรือนชั้นบนเป๋นห้องกระจก เพื่อจะได้ปรากฏก๋าย ทำประดับประดาพระนคร แล้วก็เดินตี๋ก๋องเป่าประกาศเชิญชวนหื้อคนมาดูเศรษฐีกิ๋นข้าว มื้อละ 100,000 บอกว่าปี้น้องตังหลาย วันนี้ต้านคันธเศรษฐีจะออกนั่งบัลลังก์ห้องใส เพื่อจะรับประทานอาหารมื้อเดียวตี้มีมูลค่าเถิง 100,000 กหาปณะ หื้อหมู่เฮาไปชื่นชมชมกั๋นตี้คฤหาสน์ของต้าน ขอเจิญหมู่เฮาปี้น้องไปชมลีลาก๋านรับประทานอาหารตี้แปงตี้สุดของต้านเศรษฐีกั๋นเถิด โด ศรัทธา ประกาศโป่งๆ ถ้าเดี๋ยวนี้ก็เสียงต๋ามสาย หรือว่ามาจ้างตุ๊เจ้าประกาศตางวิทยุก็บ่ฮู้เนาะ ประกาศออกทีวีกะหื้อนะ สมัยนั้นก็กระจองงอง กระจองงอง เจ้าข้าเอ๋ย ตุ้งตุง ตุ้งตุง ไปดูต้านเศรษฐีกิ๋นข้าวมื้อละแสนกั๋นเน่อ ศรัทธา มีห้องกระจกหื้อเฮาได้หันหมดว่ะ บ่เต้าแต่นั้นนะ ยังมีสตรีรูปร่างสวยงามมาฟ้อนมาลำมาบรรเลงขับกล่อม ตี้เศรษฐีกิ๋นข้าวอยู่หั้นรอบๆ นะ เศรษฐีแสดงความร่ำรวยโดยก๋านใจ๊ชีวิตตี้แสนสบายเลิศหรูอยู่หลายเดือน แล้วก็มีวันนึ่งมีชายบ้านนอกคนนึ่งบรรทุกสินค้าไปหากิ๋นในถิ่นของตน ตี้ไปมาขาย จากถิ่นของตนไปขายตี้เมืองพาราณสี ไปพักอยู่บ้านของสหายของเขา ตื่นเจ๊าขึ้นมาได้ยินเสียงก๋องประกาศเชิญชวนหื้อไปผ่อต้านเศรษฐีกิ๋นข้าวมื้อละแสน สหายผู้เป๋นเจ้าของบ้านก็ถามว่า เปื้อน เกยหันก๋านกิ๋นข้าวของต้านเศรษฐีแล้วยัง วะ ความจริงเปิ้นกิ๋นมาหลายเดือนแล้ว นายคนนี้บ่เกยหันกำเตื้อ โอ้ บ่เกยหันกำเตื้อโล เฮาบ่เกยหันเลย นานๆ เฮาจะได้เข้ามากรุงพาราณสีสักที เลยบ่ฮู้เรื่องอย่างอี้ สหายผู้เป๋นเปื้อนก็กล่าวว่า ขบวนตี๋ก๋องประกาศชวนบ่ากี้นี้แหละ ชาวเมืองได้ยินแล้วก็จะปากั๋นไปดู ไหนๆ เปื้อนก็มาแล้วนะ เฮาจะไปผ่อเศรษฐีกิ๋นข้าวกั๋นเนาะ วะ สหายทั้งสองก็ปากั๋นเดินไปตี้บ้านเศรษฐี เมื่อฝาครอบอาหารถูกเปิดขึ้น ศรัทธา กลิ่นของอาหารก็ส่งกลิ่นฟุ้งไป ชายบ้านนอกคนนั้นได้กลิ่นอาหารก็พูดขึ้นว่า เฮาอยากกิ๋นอาหารตี้ต้านเศรษฐีกิ๋นพ่องนะเปื้อน สหายชาวเมืองก็ปรามว่า โอ้ ต้านอย่าได้อยากกิ๋นจะนั้นเลย ของกิ๋นจริงๆ นะ แต่แก่กิ๋นจริงๆ นะบ่ได้หรอก อยากกิ๋นนี่ได้อยู่ แต่ถ้าจะกิ๋นจริงๆ คงบ่ได้หรอกเปื้อน เพราะมันแปง เขาก็บอกว่า เปื้อนเอ๋ย ถ้าเฮาบ่ได้กิ๋น เฮาจะบ่มีชีวิตต่อไปได้แหมแล้ว เฮาอยากกิ๋นขนาดนั้นเลยนะ วะ ชายชาวเมืองหันใจ๋เปื้อน จึงเดินเข้าไปใก้ตี้เศรษฐีตี้อยู่ตี้สุด แล้วก็ตะโกนดังๆ สามครั้งหื้อต้านเศรษฐีได้ยินว่า ต้านเศรษฐีขอรับ ผมไหว้ละครับ อะหยัง มีหยังจะต้องไหว้เฮา มีเรื่องอะหยังหือ เขาก็ตะโกนว่า เปื้อนผมเป๋นคนบ้านนอก มันมายืนดูชมต้านกิ๋นข้าว มันอยากจะกิ๋นพ่อง ต้านเศรษฐีกรุณาแบ่งอันหื้อเขาสักนิดเถิด เนี่ย เศรษฐีก็ว่า โอ้ บ่ได้ จะไปแบ่งได้อย่างใดวะ ไปแบ่งได้อย่างใด อาหารอย่างอี้มื้อละแสน ถ้าเขาจะกิ๋นอาหารแบบนี้ เอ้า จะต้องมาทำงานหื้อเฮา 3 ปี๋ เฮาถึงจะหื้อกิ๋น ว่าอั้น เอา อันชายเปื้อนก็บอกหื้ออันเศรษฐี อันนายทุกขตะนี่ฟังว่า เปื้อน บ่าเดี่ยวเศรษฐีเปิ้นว่า ถ้าใค่กิ๋นอาหารของเปิ้นนี้ ตั๋วต้องไปทำงานหื้อเขา 3 ปี๋นะ เออ จะไหวก่อเปื้อน เอาก่อ นายคนนี้ก็บอกว่า ขอหื้อเฮาได้กิ๋นเต๊อะ จะทำงาน 3 ปี๋ก็ยอม วะ ศรัทธา เอา ศรัทธา ธัมโม สังโฆ ประทับใจ๋กิ๋นอาหารเนาะ อยากจะกิ๋นอาหารของต้านเศรษฐี เปิ้นบอกว่าต้องทำงาน 3 ปี๋ งานหยังบ่ฮู้ ศรัทธา แต่ว่ายอม ยอมไปทำงาน 3 ปี๋ ศรัทธา เปิ้นก็หื้อไปทำงานในสวนในไฮ่ ใจ๊หมดกู้อย่างกู้ประก๋าน จ๋นครบ 3 ปี๋ ศรัทธา เมื่อครบเวลา 3 ปี๋แล้ว เศรษฐีก็รักษาสัญญา เศรษฐีขอรับ กระผมทำงานได้ 3 ปี๋ แลกกับอาหารของท่านตี้บริโภคหนึ่งถาด ด้วยความประทับใจ๋กิ๋นอาหารและบรรยากาศก๋านนั่งรับประทานอาหารของท่านผู้เป๋นเศรษฐีสักครั้งหนึ่ง เขาได้ไปบอกลูกบอกเมียเรียบร้อย แล้วก็มารับจ้างอยู่ 3 ปี๋ จ๋นสุดท้ายก็เถิงวัน วันเวลาผ่านไปครบ 3 ปี๋ ตลอด 3 ปี๋นั้น คันธเศรษฐีก็ยังใจ๊จ่ายทรัพย์เพื่อกิ๋นอย่างโอ่อ่าเรื่อยมา ผู้คนทำหน้าตี้จัดทำอาหารหื้อเศรษฐี ก็ได้เรียนถามผู้เป๋นนายว่า นายท่าน วันนี้ภัตตกะทำงานครบบริบูรณ์ 3 ปี๋แล้ว เขาทำก๋านงานดีมาก บ่เกยทำก๋านงานใดๆ แม้สักอย่างหื้อเสียหายเลย พรุ่งนี้เขาจะหื้อผม ท่านจะทำ พอเช้าจะหื้อผมทำสิ่งใดบ้างครับ ว่า คันธเศรษฐีฟังแล้วก็หื้อคนจัดอาหาร นำเงินมา 3,000 กหาปณะ ดำเนินก๋านดังนี้ สำหรับอาหารเจ๊าเย็นของตนสองมื้อ 2,000 กหาปณะ สำหรับอาหารเช้าของนายภัตตภัตติกะนี่ 1,000 กหาปณะ และสั่งหื้อคนในเรือน ยกเว้นภรรยาสุดที่รักคือนางจินดามณี ยกเว้นนางคนเดียว นอกนั้นไปปรนนิบัตินายภัตติกะต๋อนเจ๊า หื้อเหมือนปรนนิบัติตนเอง ว่าอั้นเนาะ ก็ใก้รุ่งเจ๊าวันนั้น นายภัตติกะก็ได้บริโภคอาหาร ก็จะได้บริโภคอาหารตี้เขาคอยมาเถิง 3 ปี๋ ศรัทธา ได้อาบน้ำอาบท่าอย่างต๋ามตี้เศรษฐีทำหื้อทุกอย่างทุกประก๋าน แล้วก็เจ๊าวันนั้น ตี้ภูเขาคันธมาศ พระปัจเจกพุทธเจ้าองค์นึ่งก็ครบวันตี้ออกจากนิโรธสมาบัติ เข้านิโรธสมาบัติได้ 7 วัน ออกจากฌานแล้วก็พิจารณาว่าวันนี้เฮาจะไปฮับอาหารจากใผๆ หนอ ตี้เฮาควรจะอนุเคราะห์ ก็พบว่านายภัตตภัตติกะผู้ควรสงเคราะห์ เขามีความอุตสาหะ เพราะรับจ้างทำงานนานเถิง 3 ปี๋ เพื่อจะได้อาหารเพียงถาดเดียว ทั้งเป๋นผู้ตี้มีความศรัทธามาก จะนำอาหารใส่ลงในบาตรของเฮาแล้ว เขาจะได้สมบัติในวันนี้เลยทีเดียว เมื่อพระปัจเจกพุทธเจ้าเล็งหันอย่างอั้นแล้วก็ได้เหาะไป ส่วนวันนั้นเอง ภัตติกะก็เข้าซุ้มอาบน้ำ นั่งบนกระดานอาบน้ำโดยน้ำหอม นี่ คนตังหลายก็ตี๋ก๋องร้องกล่าวประกาศเจิญจวน เจ้าข้าเอ๋ย วันนี้เถิงเวลานายภัตติกะจะได้กิ๋นข้าวตี้รอมา 3 ปี๋แล้ว ว่าอั้น มื้อละ 1,000 กหาปณะ ต้านตังหลายไปผ่อกั๋นเต๊อะ ว่า ศรัทธา เถิงเวลานัดหมายก็ปรากฏว่าฝูงชนจ๋ำนวนมากมายมาตี้หน้าเรือนเศรษฐี นายภัตตภัตติกะนี่ก็ปรากฏตั๋วตี้สีหบญชร แล้วก็มานั่งในมณฑป หันฝูงชนแล้วก็เกิดอาก๋านประหม่า พวกนางฟ้อนรำก็มายืนล่ายล้อมฟ้อนรำ คนฮับใจ๊ก็ยกถาดอาหารมาวางไว้ตรงหน้า เขาล้างมือเพื่อจะเริ่มก๋านกิ๋นอาหาร ทันใดนั้นเองพระปัจเจกพุทธเจ้าก็ปรากฏต๋นขึ้นมาถือบาตรเดินออกจากหมู่ชน แล้วก็ยืนอยู่ตรงหน้า แล้วเขาก็หันนะ เขาเห็นต้านแล้วก็กึ๊ดว่า โอ้ เพราะเฮาอยากในอาหารนี้ เฮาจึงต้องทำงานรับจ้างนานเถิง 3 ปี๋ เพื่อจะได้อาหารถาดนี้ เพราะความตี้เฮาบ่ได้หื้อตานไว้ในปางก่อน ถ้าเฮาจะกิ๋นอาหารถาดนี้ อาหารก็คงจะอยู่กับเฮามากตี้สุดก็ 1 วัน 1 คืนเท่านั้น แต่ถ้าเฮาจะถวายอาหารนี้แก่พระผู้เป๋นเจ้า อาหารนี้ก็จะดูแลรักษาเฮาไปตลอดหลายพันโกฏิกัป เฮาควรจะถวายอาหารนี้แก่ต้าน ว่าอั้น โอ้ ศรัทธา ทำงานมา 3 ปี๋ ได้อาหารมาถาดนึ่ง 1,000 กหาปณะตี้ตั๋วจะได้กิ๋น แล้วก็มากึ๊ดว่า โอ้ ถ้าเฮากิ๋นอาหารถาดนี้มันก็กุ้มได้วันได้คืนเต้าอั้น แต่ถ้าเฮาถวายพระคุณเจ้าหรือว่าพระผู้เป๋นเจ้านี้จะได้บุญเป๋นโกฏิกัปว่ะ บุญเก่าตักเตือนเขาอย่างอี้ เหตุตี้เฮาต้องทำงานลำบากเพราะเฮาบ่เกยหื้อตานมาก่อนว่าอั้น เมื่อกึ๊ดได้อย่างอี้ เขาก็บรรเทาความอยากลง ได้ตั้งใจ๋บ่กิ๋นแม้แต่กำเดียว ลุกขึ้นยกถาดอาหาร ส่งคนฮับใจ๊ แล้วก็เดินไปหาพระปัจเจกพุทธเจ้า ไปไหว้โดยเบญจางคประดิษฐ์ แล้วฮับถาดอาหารมาถือไว้โดยมือซ้าย ใจ๊มือขวาจับช้อนเกลี่ยอาหารลงไปในบาตรของต้าน เมื่อเขาเกลี่ยภัตได้ครึ่งถาด พระปัจเจกพุทธเจ้าก็ปิดบาตร ศรัทธา นายภัตตภัตติกะกล่าววิงวอนว่า พระผู้เป๋นเจ้าขอรับ อาหารในถาดนี้ผมบ่อาจจะแบ่งเป๋นสองส่วนได้ ขอพระคุณเจ้าผู้เจริญอย่าสงเคราะห์ผมแต่เพียงในโลกนี้เลย โปรดสงเคราะห์ผมหื้อไปเถิงปรโลกด้วยเถิด ผมปรารถนาจะถวายส่วนทั้งหมดบ่หื้อเหลือแก่พระเป๋นเจ้า พระปัจเจกพุทธเจ้าได้ฟังอย่างอั้นก็เปิดบาตร แล้วก็หื้อเขาเกลี่ยอาหารลงในบาตรทั้งหมด จากนั้นก็ส่งถาดหื้อคนรับใจ๊ถือไว้ ไหว้แล้วก็กล่าวว่า ท่านครับ ผมต้องก๋านอาหารถาดนี้ จึงต้องทำงานอยู่ในเรือนท่านเศรษฐีนี้ถึง 3 ปี๋ ต้องเป๋นทุกข์ทำก๋านทำงานต่างๆ ทุกวัน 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 ขอความสุขจงมีแก่กระผมในทุกๆ สถานที่ตี้ผมเกิดแล้วเถิด และขอหื้อผมพึงมีส่วนแห่งธรรมตี้ท่านเห็นแล้วโดยเถิด พระปัจเจกพุทธเจ้าก็กล่าวว่า ขอความปรารถนาของคุณโยมจงสำเร็จโดยพลัน ขอความดำริของคุณโยม ความปรารถนาของท่านจงบริบูรณ์แก่ท่านเถิด เหมือนพระจันทร์ในวันเพ็ญฉะนั้น กล่าวอนุโมทนาแล้ว สิ่งที่ท่านมุ่งหมายแล้วจงสำเร็จโดยพลัน ความดำริทั้งปวงจงเต็มดังพระจันทร์ในวันเพ็ญ ความดำริทั้งปวงจงเต็มเหมือนแก้วมณีโชติฉะนั้น ว่าอั้น จากนั้นท่านก็อธิษฐานว่า ขอหื้อมหาชนจงหันเฮาเหาะ จ๋นกระทั่งเถิงภูเขาคันธมาศเถิด ว่าแล้วพระปัจเจกพุทธเจ้าก็เหาะขึ้นไปสู่อากาศ แล้วท่านก็ไปเถิงภูเขาคันธมาศ แล้วไปแบ่งอาหารหื้อกับพระปัจเจกพุทธเจ้าตี้ภูเขาแห่งนั้น 500 รูป ซึ่งเพียงพอแก่พระปัจเจกพุทธเจ้าทุกรูป มหาชนทั้งหมดสามารถมองหันก๋านกระทำของพระปัจเจกพุทธเจ้านั้นเหมือนกับเฮาผ่อทีวีเลยก็เป๋นได้ ต่างก็พากั๋นแซ่ซ้องสาธุก๋าน ปานเสียงฟ้าร้องคำราม ศรัทธา คันธะเศรษฐีได้ยินเสียงของมหาชนกระหึ่ม จึงคิดว่านายภัตตภัตติกะนี้คงบ่สามารถจะทำหื้อมหาชนชื่นชมได้ จึงถูกส่งเสียงโฮฮาหัวเราะเยาะเป๋นแน่ แล้วก็หื้อคนไปดูว่าเกิดอะหยังขึ้น เมื่อคนรับใจ๊ไปดูแล้วก็รีบกลับมาเล่าหื้อท่านเศรษฐีฟังนะ มหาชนนั้นบ่ได้อันนั้นได้สาธุก๋านดังกระหึ่ม เศรษฐีฟังก็เกิดขนลุกขึ้นมาทันที ได้ข่าวว่านายภัตตภัตติกะนี้ถวายอาหารแก่พระปัจเจกพุทธเจ้า แล้วก็เปิ้นเหาะไปอย่างอั้น เศรษฐีเกิดขนลุกขึ้นมาเลย ร่างก๋ายเปี่ยมด้วยปีติพลอยอิ่มเอมใจ๋ไปโตย กล่าวว่าเป๋นเรื่องตี้น่าอัศจรรย์มาก นายภัตตภัตติกะทำในสิ่งตี้คนอื่นทำได้ยาก เขาได้เอาอาหารตี้รอคอยมาเถิง 3 ปี๋ เขายังหื้อแก่คนอื่นง่ายๆ เฮาเองมีเครื่องอุปโภคบริโภคมากมายดุจพระราชา ยังบ่หื้ออะหยังแก่ใผง่ายๆ เลย แล้วบอกหื้อคนไปเรียกภัตตภัตติกะเข้ามาพบ เศรษฐีถามเขาว่า เฮาได้ยินว่าเจ้าเอาอาหารถาดนั้นถวายแก่พระผู้เป๋นเจ้ากา เขาก็ตอบว่า ขอรับนาย เศรษฐีก็ยิ่งยื่นข้อเสนอว่า ดีแล้ว เฮาจะหื้อเงินแก่เจ้า 1,000 ขอหื้อเจ้าแบ่งส่วนบุญของเจ้าหื้อแก่เฮาพ่องได้ก่อ เขาก็ตอบว่า บ่เป๋นหยังได้ก่าท่านเศรษฐี ว่าอั้น เศรษฐีก็หื้อตังค์เขาไป 1,000 เศรษฐียังบ่จบความชื่นชมเพียงแค่นั้น ความประทับใจ๋ยังมีอยู่อย่างล้นเหลือ จึงแบ่งทรัพย์สมบัติ ทรัพย์สินตี้ต๋นมีอยู่อีกครึ่งนึ่ง ยกหื้อแก่นายภัตตภัตติกะตวย ก๋านได้มหาสมบัติจากผลทานทันต๋าเห็นของเขา เป๋นไปต๋ามสัมปทาสี่ ความเถิงพร้อมโดยองค์ประกอบสี่ ตี้เขาได้สมบัติครั้งนี้เปิ้นเรียกว่าสัมปทาสี่ คือ หนึ่ง วัตถุสัมปทา ได้แก่เป๋นผู้รับทาน ผู้รับทานเป๋นพระทักขิเณยยบุคคล เป๋นพระอรหันต์ ศรัทธา ข้อตี้สอง ปัจจยสัมปทา ได้แก่วัตถุทานตี้หื้อนั้นได้มาโดยถูกต้องชอบธรรม เยียะก๋าน 3 ปี๋เถิงจะได้มา ได้มาตุ๊กข์ได้มายาก แล้วก็เจตนาสัมปทา ได้แก่กุศลเจตนาครบสามก๋าน ก็คือก่อนจะหื้อก็กึ๊ดดี ก่ำลังหื้อก็มีความสุข เต๋มใจ๋จะหื้อ หลังจากหื้อไปแล้ว ก็มีความสุขใจ๋ เป๋นกุศลเจตนาตี้ประกอบไปด้วยปัญญา เป๋นไปพร้อมกับความโสมนัสยินดี ข้อตี้สี่ คุณาติเรกสัมปทา ได้แก่ พระทักขิเณยบุคคลนั้นเพิ่งออกจากนิโรธสมาบัติ ศรัทธา พระปัจเจกพุทธเจ้านั้นเพิ่งออกจากนิโรธสมาบัติ ต้องก๋านอาหารมื้อแรก เขาจึงได้สมบัติมหาศาลในวันนั้น โดยอานิสงส์นี้เอง ศรัทธาญาติโยม และในวันต่อมาพระราชาได้สดับกรรมดีตี้นายภัททภัททิกะกระทำ ทรงหื้อนำเขาเข้าเฝ้า แล้วทรงพระราชทานทรัพย์หื้อ 1,000 เพื่อขอมีส่วนร่วมแห่งบุญนั้น แล้วก็ทรงพอพระทัยมาก ได้พระราชทานสิ่งของอีกหลายอย่าง เมื่อทรงหันว่าคันธเศรษฐีแบ่งทรัพย์หื้อเขาครึ่งนึ่ง พระองค์ก็ทรงประทานต๋ำแหน่งเศรษฐี เขาจึงได้จื้อว่าภัททภัททิกะเศรษฐี เป๋นเปื้อนกับคันธเศรษฐี กิ๋นดื่มอยู่ตวยกั๋น ทำมาค้าขายอยู่ตวยกั๋น จ๋นสิ้นอายุกาลแล้วก็ไปเกิดบนสวรรค์ ศรัทธาญาติโยม อาหารกลืนกิ๋นแล้วอยู่กับเฮาได้บ่กี่ชั่วโมง แต่ถ้าเฮาหื้อแก่ผู้อื่น อาหารจะอยู่กับเฮาได้นานหลายอัตภาพ โดยเฉพาะก๋านถวายอาหารแก่พระสงฆ์องค์สังฆเจ้าผู้ปฏิบัติดีปฏิบัติชอบ ผู้ทรงศีล ผู้เป๋นทักขิเณยบุคคล ผู้เป๋นเนื้อนาบุญ ก็จะเกิดบุญเกิดกุศลเกิดอานิสงส์หื้อกับเฮา นำเรื่องนี้มาเล่าหื้อฟัง เนื่องจากว่าวันนี้อาตมาภาพและครูบาอาจารย์ได้เดินทางไปเมื่อวันตี้ 23 ไปตี้หมู่บ้านหลองใต้ ต๋ำบลหลองใต้ อำเภอแม่หลองใต้ อำเภอแม่หลองใต้ อำเภออมก๋อย จังหวัดเจียงใหม่ ไปดูหมู่บ้านแห่งนึ่ง เป๋นชาวพุทธ เป๋นปี้น้องชาวเขา เผ่าปปากยอ นับถือพุทธศาสนา 100% หมู่บ้านรอบๆ เป๋นคริสตศาสนากั๋นหมด แต่หมู่บ้านนี้บ่ยอมเป๋น แล้วก็นับถือพุทธ เปิ้นมีปัญหาเรื่องอยากจะได้วัด อยากจะได้สถานตี้ตี้จะทำบุญ อยากได้พระสงฆ์องค์สังฆเจ้าไปอยู่ตี้หมู่บ้านเปิ้น แต่บ่สามารถจะสร้างได้โดยตั๋วเก่า ก็มาเปิ้งบุญครูบาอาจ๋ารย์ขึ้นสีขาว ต้านพระครูกัลยาณปราโมทย์ ต้านพระครูอภิวัฒนวิกรม ต้านพระครูสุเมธธรรมเสวี ต้านพระอาจ๋ารย์วรรณชัยชยานันโท หลายต้านหลายรูปหลายองค์ เก้ารูปเก้าองค์ พร้อมกับอาตมา ทราบแล้วก็ปากั๋นเดินทางไปผ่อเปิ้น ไปดูว่าเป๋นจริงกำบ่จริง โอ้ ไปดูเปิ้น ตะคืน คืนตะวาเปิ้นมาประชุมกั๋นหมดหมู่บ้านศรัทธา แล้วก็หื้อคำมั่นสัญญาว่า หื้อมาบอกเล่าหื้อฟังว่ามีความประสงค์ มีความต้องก๋านอยากจะมีวัดจริงๆ แล้วก็ครอบบ้านหมู่บ้านของเปิ้นนับถือพุทธศาสนา 100% มาเมินแล้ว ครูบาอาจ๋ารย์ก็สอบถามว่ามีตี้ตี้เปิ้นพอจะสร้างวัดสร้างวาติดหมู่บ้านใก้หมู่บ้านมีก่อเนาะ ไล่ไปไล่มาเขาก็บอกว่าเดี๋ยววันพูกจะเซาะสอบถาม ถ้าได้จะมาแจ้งบอก แล้วเจ๊าวันนี้เปิ้นก็มาบอกว่า มีคนตี้เปิ้นต้องก๋านจะมอบหื้อสร้างเป๋นตี้วัด ถ้าคนอื่นซื้อเปิ้นบ่ขาย มีคนไปถามซื้อแปดเก้าหมื่นแล้วเปิ้นบ่ขาย ตี้มีอยู่ 16 ไร่ ถ้าครูบาอาจ๋ารย์อยากจะสร้างวัดนั้น เปิ้นจะขอหื้อแก้เอาในราคา 30,000 บาท ศรัทธา ปะโต้ ศรัทธาญาติโยม ได้ฟังอย่างอั้น ครูบาอาจ๋ารย์ก็ตื่นเต้นกั๋น 16 ไร่ 30,000 แต๊กะ ฮ้องเปิ้นมาเลยปะ มาอู้กั๋นนะ มาอู้กั๋นเรียบร้อยแล้วปุ๊บ ว่าเป๋นจริงเป๋นจังเป๋นแต๊แล้วเนาะ ครูบาอาจ๋ารย์ก็อู้กั๋นตี้หั้นเลย ว่า อ้าว บ่าเดี่ยวนี้เฮาจะเริ่มต้นทำบุญใหญ่ตวยกั๋น หมู่เฮาครูบาอาจ๋ารย์เก้ารูปเก้าองค์เนี่ย มาจ้วยกั๋นคนน้อยคนน้อย ได้ต่อได้ เดี๋ยวเฮาก็จะบอกศรัทธาญาติโยมตังนอกจ้วยกั๋น มาฮ้ายมาฮอมกั๋น ต้านพระครูสุเมธได้เป๋นประธานสงฆ์ก็แจ้งบอกขึ้นมา ต้านพระครูกัลยาณปราโมทย์ พระครูทุกรูปทุกองค์ตี้ไปจกกั๋น คนละปันสองปัน สี่ห้าปัน ได้อยู่ 15,000 ท่านพระครูสุเมธธรรมเสวีก็บอกว่า เอาอย่างอี้ วันนี้ผมฮู้สึกมีสุขใจ๋ มีศรัทธาเถิงพร้อม อยากจะหันว่า วันนี้เฮาสามารถแก้ตี้ได้เลย สามารถซื้อตี้สร้างวัดได้เลยวันนี้ ผมอยากจะหันอย่างอั้น เอ้า ผมจะฮอม 10,000 บาท จกซองจากย่ามออกมานับได้อีก 10,000 บาท เอาเปาะกั๋นหั้นเป๋น 25,000 ศรัทธา เป๋น 25,000 เนาะ จากนั้นก็มีศรัทธาญาติโยมติดต๋ามลำตวยไปฮอมกั๋นคนละ 100 200 ก็ได้อยู่ 26,000 ป๋าย 27,000 ศรัทธา ได้มอบหื้อกับ ถามเจ้าของตี้เปิ้นว่า วันนี้แก้เต้าอี้ก่อนได้ก่อ เพราะว่าอีกส่วนตี้เหลือนั้นอยากจะหื้อเจ้าบ้านคนอื่นๆ ในหมู่บ้านเปิ้นได้ฮ่วมได้ฮอมตวย ตลอดเถิงศรัทธาตี้เปิ้นอยู่ตังบ้านตังจอง ได้ฮ่ายได้ฮอมตวยได้ก่อ เจ้าของตี้เปิ้นว่า ความจริงนี้เจ้ายังบ่อยากได้วันนี้เตื้อนะ พร้อมก่อนก็เอาก็ได้ แต่ครูบาอาจ๋ารย์กั๋วเปิ้นจะเปลี่ยนใจ๋ว่า เอาวันเนี้ยนะ เอาวันเนี้ย ทำสัญญากั๋นพร้อมเลย ก็มอบหื้อเปิ้นไป 26,000 ศรัทธา เหลือแหมก็ประมาณ 4,000 เนาะ แต่นี้ 4,000 นี้ ถ้าหมู่เฮาตังหลายตี้ฟังรายก๋านแล้วอยากร่วมด้วยจ้วยกั๋นอย่างใดนั้น หื้อเขียนใส่ซองหื้อเรียบร้อย อธิษฐานจิตวันนี้ไปเลยก็ได้นะ ข้าเจ้าอยากจะฮอมตี้ 20 10 ก็ได้ 20 ก็ได้ เขียนใส่ซองไว้ว่า ซื้อตี้ดินสร้างวัดอี้เนาะ ข้าพเจ้าจื้อหยัง อยู่ตี้ไหน ถวายปัจจัยจ๋ำนวนนี้เพื่อจะซื้อตี้ดินสร้างวัด จ๋ำจื้อวัดบ่ได้ก็บ่ต้องจ๋ำจื้อก็ได้ สร้างวัดอี้ก็ปอ แล้วถ้าศรัทธาญาติโยมปะครูบาอาจ๋ารย์ก็เอาถวายเปิ้นในวันตี้เฮาไปหล่อเตียนตี้ม่อนจอมพรเนาะ หรือว่าใผ โอ้ย อี่แม่บ่ได้ไปปู๊นน่ะท่านอาจ๋ารย์ จะฮ่ายฮอมก็ก้อยโทรหาอาตมาวันอื่น ก็จะได้จดจื้อเสียงเรียงนามของศรัทธาไว้ แล้วจะได้เอาหลักฐานก๋านตี้ศรัทธาเป๋นเจ้าภาพส่งหื้อกับตางครูบาอาจ๋ารย์ต่อไปเนาะ จะไปลืมเนาะ เฮามีก๋านหล่อเตียนกั๋นในวันตี้ 7 เดือนกรกฎา เดือนหน้า เดือนนี้มิถุนา เดือนหน้าก็กรกฎาเนาะ ศรัทธาญาติโยม วันตี้ 7 เดือนกรกฎา มีตี้คนเปิ้นฮอมเตียนมาเนาะ แม่หอม แม่หอมนวล พรหมสุวรรณ ได้ฮอมมา 120 บาท หกแผ่น แล้วก็มีใผ โอ้ อันนี้ยาวเหยียดเลย ร้อยตำรวจโทยุทธชัย ภักดี เกิดตี้เก้า หนึ่งแผ่น แม่นิตยา ภักดี ปี๋กุล หนึ่งแผ่น นางเพชรรัตน์ ภักดี ปี๋มะเมีย หนึ่งแผ่น นายพิเชษฐ์ วรนันทกุล ปี๋ฉลู หนึ่งแผ่น พิชามัต นะ วรนันทกุล มะเมีย หนึ่งแผ่น เด็กชายพีรวิทย์ วรนันทกุล ปี๋มะเมียเหมือนกั๋น หนึ่งแผ่น นางสาวพัชรี ภักดี ปี๋กุล หนึ่งแผ่น นายธีรนันท์ สิริสกุล เวโรจน์ นะ ปี๋จอ หนึ่งแผ่น โอ้ นี่แหมตังหลังแหม แล้วก็นายสุรจักร รุ่งรุจ จะพาพาดวิทย์เนาะ โอ้ นามสกุลเปิ้นใหม่ๆ ตึงนั้น รุ่งรุจพาด พาสวิทย์กะ รุ่งรุจพาดวิทย์ ก็ว่าพาสวิทย์ บ่ฮู้เน่ออี่แม่ ถ้าอ่านผิดก็ขอสุมาเต๊อะ ปี๋ระกา นางศรีธร คนโท ปี๋กุลเนาะ ร่วมกั๋นมา อันนี้ก็เป๋นเงินอยู่ 200 บาทเนาะ เรียบร้อยไป แล้วใผแหม อันนี้ คำมร ชัยรุ่งเรือง ปี๋ระกา บุญธรรม ชัยรุ่งเรือง ปี๋วัว คำมูล นีวันเปี้ยเนาะ ปี๋มะโลง สุพัฒน์ นางสาวสุภัสสา นีวันเปี้ย อีกอะ อี่แม่ หนองวัดบ้านหนอง ปี๋มะแม วัดบ้านหนองพระเจ้าทันใจ๋ เรียบร้อย นายวรุษ วิจาอ้าย วันตี้ 2 ปี๋ระกา หนึ่งแผ่น นางสาวเจนจิรา เรือนงาม ปี๋ระกา หนึ่งแผ่น เด็กหญิงวิรัชยา วิจาอ้าย ปี๋มะเมีย หนึ่งแผ่น นายทะพรา เรือนงาม ปี๋มะเมีย หนึ่งแผ่น นางจันผา เรือนงาม แม่จันผาลู่นี่ ปี๋ระกา หนึ่งแผ่น รวมกั๋นเป๋นห้าแผ่น 100 บาท อ้าว อันนี้ปี้น้องเปิ้นเขียนมาละเอียด จ่าสิบเอกบุญธร พรหมเสน นางศรีทอง พรหมเสน นายธนกร พรหมเสน บ้านหนองพระเจ้าทันใจ นายสุกิจ อยู่นิยม นางอรพันธ์ อยู่นิยม นางสาวดรัณรัตน์ อยู่นิยม เด็กชายยศวัฒน์ อยู่นิยม จ่าสิบเอกนพดล พรหมแสน นางญาณิภา พรหมแสน เด็กชายณัฐนันท์ พรหมแสน กิตติพงษ์ พรหมแสน ร่วมกั๋นเป๋น 11 คน 220 บาท สาธุ อนุโมทามิ นางรุ่งดาว ชัยสิทธิ์ เกิด 28 มีปี๋ชวด หนึ่งแผ่น จ่าสิบเอกสากล ชัยสิทธิ์ ปี๋ขาน หนึ่งแผ่น สาธุเน่อ แม่กาบแก้ว กาบศรี ขันแก้ว แม่กาบศรี ขันแก้ว นายจำลอง ขันแก้ว นายณรงค์ ขันแก้ว นายประสิทธิ์ ขันแก้ว นางวนัชพร ขันแก้ว นางสาวภัทราพร ขันแก้ว นะ ร่วมกั๋นมาหนึ่งชุดนะ เต้าใดกี่แผ่น หนึ่ง สอง สาม สี่ ห้า หกแผ่น แล้วก็มีใผแหม แม่แจ่มจันทร์ แม่แจ่มจันทร์ โอ้ อี่แม่แมดสองอีกกะ นามสกุลนี่ สุวิมล แมดสองเนาะ จารุชัย แมดสอง พิรมศักดิ์ แมดสอง ร่วมบุญหล่อเตียนพรรษา ร่วมจากบ้านหนองพระเจ้าทันใจ แล้วก็นางวันเพ็ญ อินทิวงศ์ นายทรงวุฒิ อินทิวงศ์ เด็กหญิงทิมพิกา วรดารัตน์ อินทิรงค์เนาะ กัญญาภักดิ์ คำแสน ภัควัฒน์ ทิพย์กนก กิตติ ทิพย์กนก ร่วมบุญหล่อเตียนมา บ้านหนองพระเจ้าทันใจ ชุดนี้บ้านหนองพระเจ้าทันใจล้วนๆ เน่อ เดี๋ยวก็จะส่งหื้อกับหลวงปู่ต่อไปเนาะ อนุโมทนาบุญกับศรัทธาญาติโยมทุกท่านทุกคนเน่อ เจริญปอนแม่ เจ้า เจ้า แม่สมใจ ปี๋บ้านใหม่ เจ้า ห้าแผ่น ห้าแผ่น เจ้า ศรัทธาญาติโยมเน่อ ปี้น้องตางบ้านศรีดอนชัย ปี้น้องตางบ้านห้วยฮี โอ้ วันนั้นเปิ้นมากั๋นนักกั๋นหลาย หันอี่แม่กำเดียวบ่ได้ตั๊กกั๋น สุมาอภัยเน่อ ปี้น้อง อันกู้เตื้อจั่งอู้เถิงปี้น้องตางบุญ ปี้น้องบ้านห้วยฮี บ้านห้วยฮีอย่างเดียวเนาะ ความจริงแล้วจะมีสองหมู่บ้านตี้เปิ้นจั่งมาตวยกั๋น คือบ้านห้วยฮีกับบ้านศรีดอนชัยเนาะ ปี้น้องบ้านศรีดอนชัยก็ฟังกั๋นนักกั๋นหลาย มีกิจกรรมอะหยังก็มาตลอด หล่อเตียนก็จะไปตวยกั๋นอยู่ โยมแม่เขา เจริญปอนแม่รัตดา อากาเรือน บ้านหลองใต้แม่ อมก๋อย เจ้าแม่ ฮะ เออ บ่ใจ้นาเกียอี้แม่ ต๋ำบล บ่าก่อนมันต๋ำบลสบโขง บ่าเดี่ยวเป๋นต๋ำบลหลองใต้แม่ เจ้า อ๋อ กะ น้องยาอยู่บ้านหยังอะ ฮะ แม่ฮ่องใต้ มันก็ใก้กั๋นหั้นจิกะ มันใก้กั๋น มันใก้กั๋น ตรงข้ามกั๋น มันอันหยังก่อ มันอัน บ่าก่อนมันเป๋นอันต๋ำบลเดียวกั๋นน่ะ บ้านอี่น้องยากับบ้านเนี่ย บ่าเดี่ยวมันแยกต๋ำบล อ๋อ เจ้า เจ้า เออ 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 สาธุเน่อแม่เน่อ โอ้ บ้านน้องยาอยู่ตางปุ้นกั๋นนี่ หืม โอ้ น่าจะไปแอ่วเด้อ สาธุแม่ เจริญปอนแม่บัวลอย สายเขียว ผ่นละ 20 เหมือนปี๋แล้ว เอาอย่างเดียวกั๋นกับปี๋แล้วล่ะ เจ้าแม่ เหมือนกั๋น อ๋อ เดี๋ยวนี้มีคนฝากไว้ตี้เจียงใหม่นี่ กี่แผ่น แม่ก็ส่งเดี๋ยวนะ เพราะว่ามันมีบ้านพร้อมอะ เออ พร้อมแม่เขียนดีๆ เดี๋ยวก็จะอ่านเป๋นอย่าง เป๋นอย่าง เดี๋ยวเฮาจะไป อู้ไว้ก่อนเนาะ เออ จ้ะ แม่บุญมี พ่อศรีใจบ้านหม้อ เจ้า กับแม่สุพรรณ สุพรรณยาเป็งบ้านหม้อเจ้า เจ้า กับแม่ภาพ แม่ทรัพย์ พรหมศรี บ้านโรงทะลา เจ้า เจ้า สามซอง สามคน สามซอง เจ้าแม่ แม่ย้ำเต๊ๆ ขอคำเตือน เออ เจ้าแม่ เจ้า เจ้า เจ้าแม่ สาธุ สาธุ เอา เจริญปอน 3761 อ้าว แฟน ครับผม ครับผม มาแล้วเนาะ ได้พักผ่อนแล้วครับเนาะ ได้พักแล้ว เออ ยังแฟนหน่อยเนาะ ครับเนาะ จ้ะ เออ ดีละ ดีละครับ มากเลย ครับผม อยากให้พักอย่างเงี้ยครับเนาะ จ้า สาธุ ขอบคุณมากๆ เด้อ โอ้ เหมือนกำลังใจท่านนะครับ ครับ สาธุ สาธุ อ้าว แม่สุดแก้ว ศิลาพร สอนศรีนุสรณ์ เจ้า กราบไหว้สาเด้อท่านพระมหาเจ้า จ้ะ ตี้อัน ผอ. เปิ้นจะปอยตานเตียนนั่นน่ะ เปิ้นจะปอยวันตี้ 13 กรกฎาเด้อเจ้า อ๋อ 13 ก.ค. เลยกาเจ้า ได้ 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 เจ้า มากี่โมงจ้า เปิ้นจะเผียวปู๊น จะเผียวถ้าอย่างวัดมณฑลสถิตถ้าอย่างก่อนนะเจ้า 13 เนาะ ออกบ้านไป 5 โมง อ๋อ เจ้า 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 12 ก.ค. เจ้า อันแม่สุแก้วบ่ได้ปอยเด้อ ปอยขึ้นรถลง ปอยขึ้นรถ ปอยขึ้นรถไฟมันหลายต๋อน อ๋อ แล้วมัน เปิ้นจะขึ้นรถไฟกั๋นแหละ เจ้า เออ ขึ้นรถ รถเมล์ รถบัสนี่ปอยลงตี้รถไฟ ไปขึ้นรถไฟต่อ แล้วรถไฟไปฮอบต่อปู๊นแถม รถบัส รถเหมาอะ เป๋น เจ้า เป๋นต๋าดีม่วนหรือวะ หึ ขึ้นลง เจ้า ขึ้นลงอะ โอ้ เสียดายเข้า สุมาเต๊อะ เขาแข้งขาดีเนาะ เจ้า เจ้า จะล่นขึ้นล่นลงแหละ ถ้าเฮาหันกั๋นมันอยู่ อี่แม่กับเฮาอะ เจ้า เออ วันตี้ 13 เจ้า ไปตี้วัดอะหยังก๊ะแพะ ฮะ ท่านพระมหา ไป อ๋อ ไปอมก๋อยแม่ บ้านหลองใต้ เออ บ้านแม่หลองใต้ แม่ดูอันผ่อ แม่ผ่ออะไร ตี้อันนี่มาหาไลฟ์สดลงมาน่ะ แม่จูงรถนั่นขึ้นรถ มันบ่ใจ้รถโฟร์วีลก๊ะ มันขึ้นยากอะ เจ้า ม่วนดี เออ ทุลักทุเลกั๋นขึ้นน่ะ เจ้า เจ้า เอาบุญ เอาบุญบ่ใจ้ง่ายๆ เนาะ โอ้ บ่ใจ้ง่ายๆ เด้อ เจ้า สร้างบุญหื้อศรัทธาญาติโยมได้ปู๋จากุณเน้อ เจ้า สาธุ อนุโมทนาบุญตวยนะท่านพระมหาเจ้า สาธุ ตี้หล่อเตียนนี่แม่สุแก้วโอนหาหลวงปู่ปู๊น เจ้า แล้วเด้อ ถูกต้อง ถูกต้อง ตี้หลวงปู่เลยแม่ เจ้า เจ้า กราบไหว้สาเด้อ สาธุ สาธุเจ้า เจริญปอนแม่เพ็ญนะ ลำปูน นมัสการเจ้า เจ้าแม่ สบายดีแล้วเนาะ ฮะ สบายดีพ่องเลยก้า สบายอย่างน้ำยังบ่ได้อาบเตื้อนี่ หึ ไปไหนมาเจ้า โอ้ ก็ไปอมก๋อยมา เอ๊ะ ฟังกั๋นนี่ อ๋อ ได้ยินท่านอู้ตั้งแต่ติ๊ดแล้วนะ ตี้อู้กั๋นเนี่ยเนาะ เนาะ สามต๋นสามองค์อู้กั๋นนะนะ เจ้า เจ้า เปิ้นจะฮอมกั๋นวันใด ฮอมหยัง อ๋อ ก็ หึ ซื้อตี้ดินนี่สิจ๊ะ โอ้ ฮอมวันเนี้ยก่ะ ฮอมวันนี้ ฮอมวันใดอ่ะ เปิ้นปอใช้กั๋นไปแล้วล่ะ โอ้ จ่ายไปแล้ว 26,000 แล้วนี่ แล้วยังเหลือเต้าใด เหลือ 4,000 ก่ะ จะใช้หมดก็ใช้มาเลย เหลือแหม 4,000 ศรัทธาก็ได้กั๋นคนน้อยคนน้อยก็ปอก่ะ แต่ว่ามันจะมีปัญหาหยังนักก็ได้ เพราะว่ามันจะเอาไปสร้างแหมอยู่ลูก มันจะก่าซื้ออย่างเดียวลูก ผมน่าเจื้อนะ 16 ไฮ่อะ โอ้ นะ เปิ้นต่างถวายตวยน่ะ ต่างถวายตวยเนาะ เออ เปิ้น ถ้าคนอื่นมาซื้อ เปิ้นตะเมินน่ะ เปิ้นตึงบ่ขายหรอก แสนเปิ้นก็ยังบ่ขายเตื้อเอี้ย ไฮ่นี่แหละ เออ เปิ้นบ่ขาย เปิ้นว่า เปิ้นใจ๋ เปิ้นว่ามันตี้มันงาม เปิ้นใค่เอาแป๋งวัดอี้หว่า เจ้า ตี้ร่วมอนุโมทนาบุญไปเนาะ สาธุ สาธุ ถ้าอย่างใดก็นี่ก็เห็นกำเนาะเจ้า เจ้า เจ้า แต่ เจ้า ใผกึ๊ดได้ไล่ตันก็จดใส่ซองไว้เลย เจริญปอน แม่นวลเทพเสด็จ เจ้า ไหว้สาเจ้า วันนี้มาออกรายก๋านเป๋นว่าบ่ได้อยู่กะเจ้า ปุ้น ไปปุ้น มีสัญญาณดับปิ้งอะ ติดต่อใผบ่ได้ โทรศัพท์ยังบ่ได้เลยแม่ เจ้า เจ้า ฟังไหนก็ได้เนาะ เป๋นเน้นเนาะ ใจ้ ใจ้ บอกแพทย์เนี่ย ใจ้ ใจ้ ไปผ่อจะสร้างวัดกะเจ้า ไปซื้อตี้เลยกะ วันนี้ได้ซื้อตี้แล้วเหรอ อู้กั๋นตกลงแล้วก็ซื้อเลยกะ วันหน้าวันต๋ากั๋นเนาะ แม่จะหอมเนาะ ได้ ได้ ยังฮู้เนาะ เอา ได้ก็ได้ ใจ๋เย็นๆ สร้างก่อนกับนี่ก็ได้ ก็ตึงจะสร้างอยู่เนาะ แน่นอน เจ้า จะแม่หอมอยู่วันหน้าก่อน เจ้า สักวัน เดี๋ยวนี้ เจ้า ช่วงนี้ อิด อิดอยู่ อ้าว อ้าว ศรัทธาญาติโยมเนาะ เวลาหมด หมดเวลาแล้วนี่ ขอบคุณศรัทธาญาติโยมตี้ติดต๋าม บุญกุศลบังเกิดมีแก่ท่านทุกคนทุกท่านเทอญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง